구불구불한 언덕 사이에 자리 잡은 조용한 마을에서 한 노농부가 거친 손과 평온한 마음으로 밭을 일구며 소박한 삶을 살았다. 그의 가장 소중한 동반자는 희귀한 백마였다. 그 말의 털은 고요한 호수 위에 비친 달빛처럼 반짝였다. 이 말은 평범한 동물이 아니었다. 그 우아함과 힘은 견줄 데 없었으며 이 땅에서 가장 권세 있는 자들도 부러운 시선을 보냈다. 하지만 농부에게 그 말은 단순히 아름다운 존재 이상이었다. 그에게는 가족이었고 하루하루를 함께하며 소박한 집에 따뜻함을 더해주는 충실한 친구였다. 백마의 명성은 멀리 퍼져나가 강력한 왕의 귀에까지 들어갔다. 사신들이 농부의 문 앞에 찾아와 금이 가득 든 무거운 자루를 들고 그 말을 거액에 사겠다고 제안했다. 그러나 풍패 단련된 얼굴을 한 농부는 흔들림 없이 모든 제안을 거절했다. 마을 사람들은 그의 거절에 놀라며 수군거렸다. 그들에게 그 금은 그의 삶을 바꿀 수 있었고 힘든 농사일을 벗어날 기회였다. 하지만 농부는 굳건히 버텼다. 백마와의 유대는 부의 약속에도 흔들리지 않았다. 어느 아침 농부는 잠에서 깨어나 마구간이 텅 비어 있는 것을 발견했다. 백마가 사라졌고 그 발자국은 안개 속으로 희미해졌다. 마을 사람들이 모여들었고 그들의 목소리는 비판으로 날카로웠다. 그들은 백마를 팔지 않고 붙잡고 있던 농부를 어리석다고 비난했다. 그들의 말은 날카롭게 찔렀지만 농부의 표정은 여전히 차분했다. 그는 어깨를 으쓱하며 지평선을 바라보고 이것이 불행인지 아닌지는 시간이 말해줄 것이라고 말했다. 날이 지나며 마을은 노인의 손실에 대해 동정 어린 소리로 웅성거렸다. 하지만 정확히 일주일 뒤 백마가 새벽빛 아래 털을 빛내며 돌아왔다. 놀랍게도 혼자가 아니었다. 그 뒤로 털이 생기 넘치게 빛나는 야생마 12마리가 따라왔다. 마을 사람들의 조롱은 경의로 바뀌었다. 그들은 농부의 마구간 주위에 몰려들어 그의 행운을 찬양했다. 그들은 이 말들이 가져올 부에 대해 이야기하며 목소리에 열정이 넘쳤다. 그러나 농부는 고개만 끄덕였고 그의 눈빛은 여전히 평온했다. 그는 이것이 행운인지 아닌지 시간이 알려줄 것이라고 되풀이했다. 농부의 아들, 젊고 열정적인 그는 야생마들을 길들이기 시작했다. 그는 들판에서 하루를 보내 인내심으로 그들을 이끌며 그들의 불타는 영혼을 다스리려 했다. 하지만 어느 오후 한 사나운 말이 거세게 날뛰며 그를 땅에 내동댕이 쳤다. 뼈가 부러지는 소리가 울렸고 그는 움직이지 못한 채 다리가 부러진 상태로 누워 있었다. 마을 사람들이 달려왔고 그들의 얼굴은 동정으로 무거웠다. 그들은 이것을 저주라 부르며 야생마들이 가져온 잔인한 반전이라고 했다. 그들은 청년의 고통을 애도하며 말을 붙잡아둔 농부의 고집을 탓했다. 농부는 부드러운 손으로 아들을 돌보며 고개만 저었다. 그는 다시 말했다. 이것이 불운인지 아닌지 시간이 보여줄 것이라고. 몇 주가 지나고 청년의 다리는 서서히 나아졌지만 그는 여전히 절뚝거렸다. 그러던 중 마을에 더 큰 그림자가 드리웠다. 전쟁이 나라를 휩쓸며 누구도 피해갈 수 없는 무자비한 폭풍이 되었다. 병사들이 마을로 행군해와 갑옷 소리를 울리며 싸울 수 있는 모든 젊은이를 모아 먼 전장으로 보냈다. 어머니들은 울었고 가족들은 아들들이 끌려가는 모습을 보며 서로를 붙잡았다. 하지만 농부의 아들은 아직 부상 때문에 절뚝거리며 걸었기에 남겨졌다. 병사들은 그를 지나쳤고 그들의 시선은 행군할 수 있는 자들에게 고정되었다. 마을 사람들 슬픔으로 마음이 무거운 그들은 농부의 집을 바라보았다. 그들의 아들들은 떠났고 어쩌면 영원히 돌아오지 못할지도 몰랐다. 반면 농부의 아들은 안전하게 남아 있었고 그의 부상은 이제 기묘한 축복이 되었다. 그들은 노인의 말을 새로운 관점에서 보게 되었다. 그들이 불행이라 불렀던 것들, 말의 실종, 다리의 부상,
이 구원의 순간으로 이어지는 길을 닦아주었다. 그러나 농부는 변함없었다. 그는 밭을 돌보고 아들을 보살피고 말들에게 먹이를 주며 같은 평온한 리듬을 유지했다. 아들이 전쟁에서 벗어난 것에 대해 묻자 그는 승리나 안도감을 드러내지 않고 단지 같은 차분한 말을 되풀이했다. 이것이 행운인지 아닌지 시간이 말해줄 것이라고. 계절이 바뀌며 마을은 서서히 재건되었다. 일부 젊은이들은 전쟁에서 상처를 입고도 살아 돌아왔지만 다른 이들은 영원히 잃어버렸다. 농부의 아들은 점차 힘을 되찾았고 절뚝거림이 사라지며 다시 아버지와 함께 일했다. 야생마들은 이제 길들여져 마을의 자랑이 되었고 그들의 힘은 밭일과 언덕을 오가는 짐을 나르는 데 도움이 되었다. 농부의 삶은 계속되었고 마을 사람들의 감정을 뒤흔들었던 기복에도 흔들리지 않았다. 그는 말들이 돌아온 것을 축하하지도 그들이 초래한 위험을 한탄하지도 않았다. 그는 단지 살았고 그의 마음은 삶의 예측할 수 없는 파도에 평온히 닻을 내렸다. 시간이 지나며 마을 사람들은 농부의 지혜를 깨닫기 시작했다. 그들은 매 사건을 재빨리 판단하며 그것을 행운이나 재앙으로 이름 붙였다. 말이 사라졌을 때 그들은 파멸을 보았고 말이 다른 말들과 함께 돌아왔을 때 불을 보았고 아들이 쓰러졌을 때 비극을 보았고 그가 전쟁에서 벗어났을 때 기적을 보았다. 하지만 농부는 그 무엇도 보지 않았다. 그는 단지 삶을 보았고 누구도 예측할 수 없는 방식으로 펼쳐지는 삶을 보았다. 그의 평온함은 무관심이 아니라 명료함이었다. 찰나의 순간이 그의 평화를 정의하도록 내버려두지 않는 거부였다. 이 교훈은 마을 사람들의 마음 깊이 뿌리내렸다. 삶은 사건들의 직물이라는 것을 깨달았다. 각 실은 다음 실과 얽히며 누구도 예견할 수 없는 방식으로 이어졌다. 오늘의 저주로 보이는 것이 내일의 축복이 될 수 있었고 행운으로 보이는 것이 어려움으로 풀릴 수 있었다. 농부의 침착함은 등대가 되었고 진정한 행복은 덧없는 기쁨을 쫓거나 갑작스러운 손실을 두려워하는 데 있지 않고 미지의 것을 우아하게 받아들이는 데 있다는 것을 상기시켰다. 운명의 매 전환을 판단하지 않음으로써 그는 흔들리지 않는 지속적인 기쁨을 찾았다. 수년 뒤 백만은 늙었고 걸음은 느려졌지만 그 정신은 여전히 빛났다. 이제 나이로 허리가 굽은 농부는 여전히 그 옆을 걸었고 그들의 유대는 처음과 다름없이 강했다. 마을 사람들도 변했다. 그들은 더 이상 자신의 날들을 행운이나 불운으로 서둘러 나누지 않았다. 그들은 일하고 사랑하고 새로운 평온함으로 살았으며 시간이 그들의 기쁨과 슬픔의 의미를 드러낼 것이라 믿었다. 그리고 농부의 흔들리지 않는 평온함 속에서 그들은 그들을 앞으로 이끄는 진실을 발견했다. 삶의 가장 큰 선물은 결과에 있는 것이 아니라 판단 없이 매 순간을 마주하는 용기에 있으며 밝든 어둡든 모든 발걸음이 아직 보이지 않는 더 큰 전체의 일부라는 것을 아는 데 있었다.